추문학 동인 문체 회원시 최성희. 길이 없는 길 위에서 개미 한 마리 먹이를 몰고 간다. 오르막 내리막 낭떠러지의 길을 뱃사공처럼 밀고 간다. 어느 미로 같은 행성에 제 집을 두었을까? 제 몸보다 더 큰 빵 한 조각이 두 배처럼 출렁인다. 사람의 입술과 혀 사이에서 별가루처럼 떨어진 빵 부스러기, 그 한 조각을 보물인 듯 입에 물고 언덕을 넘어가는 저 숨 가쁜 몸짓. 흙먼지 몰고 오는 그 언덕에는 개미의 집인 양 소나무 한 그루가 긴 목을 빼고 서 있다. 나는 문득 내 살아온 언덕을 뒤돌아본다. 상한 동아줄 같은 세상 인연을 신압으로 내려놓지 못하고 저 계곡의 바람처럼 흔들리고 있는가. 산다는 건 흔들림이다. 개미도 바람도 나도 흔들리면서 길을 찾아가는 것이다. 오르막 내리막 낭떠러지의 길을 돛배처럼 출렁이며 내 아버지가 기다리는 하늘 궁전, 그 궁전을 찾아가는 것이다. 웹진 문예 마루 신작시. 붉고 윤이 나는 농담. 엄세원. 강릉 바닷가 펜션에서 1박하고 푸른 새벽 폭우를 걸었다. 해무에 잠긴 등대불이 보름달과 뒤섞여 물방울에 번져 붉게 빛났다. 맨발로 울퉁불퉁한 조가비를 밟으며 밀물에 발목을 적셨다. 숙소에 돌아와 사과를 깎는데 안개와 해무 사이 사과와 등대가 서로를 비추었다. 배가 들면 길을 내주는 파도. 파도는 무틀 돌려 깎고 포말은 포구 삼키는 소리. 손가락과 칼 사이 사각거리는 소리가 파도 소리와 겹쳐 창밖 풍경을 쟁반 위에 띄웠다. 새콤달콤한 감정이 출렁이는 수면 위로. 씨앗은 남겨두고 껍질만 적어두기로 했다. 진담은 칼로 도려내야 드러나니 이쑤시개 같은 질문은 쓸모없다. 붉고 윤이 나는 농담을 붙잡으려고 휘청거렸다. 우리는 본질과 껍질 사이에 갇혔다. 어느덧 붉은 사과 하늘이 바다에 떴다. 위아래로 비추는 빗살이 깊다. 서로의 빛이 되어간다. 물의 형량. 엄세원. 저수지 위로는 축사와 공장이 있다. 저물녘 노을이 정처를 방류하고 배웅하느라 더 붓다. 사이사이 뒷배경은 물의 감옥, 겹치고 겹친 물결에 숨겨진 ppm. 거품을 흘려도 파악하는 이는 없다. 오로지 가장 낮은 자세로 바닥을 씻기고 정화하는 물에 형량만 있을 뿐이다. 수위를 가늠하는 중력은
결정과 정상, 참작 사이의 좌표인가. 사방에서 스멀스멀 몰려드는 매캐한 냄새, 곡선으로 접해오는 개울들로 구형은 점점 늘어날 수밖에. 물은 불순을 자각하는 데 자신을 투복한다. 주위를 둘러싼 버드나무들, 간수처럼 안개에 삼엄하다. 응어리를 정리하고 다시 새 출발하려는 듯 가장자리부터 검푸른 문이 거둬들이고 있다. 넓고 깊은 수심, 얼마나 의지를 다져야 했을까. 침전과 여과의 나날들, 출소는 모래와 자갈이 승인이 있어야 가능하다. 구름에서 한 뼘 빛이 열리는 그때 수문은 넘쳐 흐르기 시작한다. 두부처럼 구름을 베어문 오후, 확 눈에 들어오는 낯달이 더욱더 반짝인다. 처음 물이 되었던 그날처럼, 실뿌리에 이끌렸던 양분처럼, 자결하는 표면의 기화처럼 다시 태어나는 순환. 어디선가 비의 냄새가 만기된 바람을 어르고 있다. 시인 뉴스 포엠. 수타사의 겨울. 심경숙. 정막이 풍경소리로 운다. 하늘에서 이슬방울 같은 은구슬 떨어진다. 합장의 기도문으로 연근 구슬인가, 선으로 연근 산자락마다 서름 같은 얼음꽃 고요를 깬다. 하얀 천상의 꽃으로 다시 피어난다. 누군가의 기도로 쌓아 올린 돌탑, 수행 중이다. 산사를 긋고 가는 풍경소리, 유리알같이 부서지는 햇살, 동안거 참선 중이다. 옷집 앞에서. 심경숙. 시장 구경이나 가시자던 어머니, 꽃무늬 원피스가 걸린 용인상의 앞에서 발길 멈추신다. 얼마 전 봐놓은 옷 한 벌이 눈에 밟히셨나 보다. 속주머니 속에서 돌돌 마른 지폐 3장 내 손에 쥐어주신다. 딸이 사줬다 할게. 25,000원짜리 옷값. 서로 내려고 하던 그 옷가게 앞. 어머니 그림자는 간 곳 없고 상표도 떼지 못한 채 잠든 옷. 꽃무늬 같은 그리움에 꺽꺽 목줄기가 뜨거워지는데, 꽃물처럼 물든 내 가슴의 옹이는 어머니의 빈 그림자같이 내 발길을 불러 세운다. 웹진 문예마루 신작실. 서표. 김정미. 말의 사이에 낀 침묵처럼 서표들은 책의 사이에 끼어 있다. 귀가 없이도 책장을 읽는다. 우리에게는 우리가 없다. 넘겨보고 싶은 페이지는 저쪽이고 이쪽에 있는 마음에서는 아직 꽃이 피지 않았다. 읽지 못한 곳에서는 바람이 부는지 꽃이 지는지 알 길이 없다. 한때 갈피를 못 잡던 시절이 있었다고 하자. 이야기의 방향이 어느 쪽으로 흐르는지, 어느 쪽 계절에서 살고들이
톡톡 떨어지는지 알 수 없었던 시절이 있었다고 치자. 그래서 책의 갈피나 잡는 서표가 되기로 했다고. 그래, 그랬다고 치자. 어느 쪽도 되지 않고 딱 그쯤으로 있다 보면 스르 바람의 방향이 바뀌고 이름을 부르면 뒤돌아보는 일. 그렇다면 이름은 모두들의 뒤편일까? 물소리를 읽는 방식에는 다만 목이 마른 존재라면 충분하겠지. 어린 낙타를 죽여 그 어미로 하여금 자식의 무덤을 기억하게 하는 유목민들의 지도, 책의 지도쯤 되는 서표에서는 어떤 울음소리가 날까? 틈 혹은 금. 김정리. 자주 빠진 머리카락을 발견합니다. 그건 들끓는 내 몸에 실금이 가고 있거나 틈이 벌어진다는 신호입니다. 세상이나 거울 앞에서 예후나 선엄의 역할을 도맡아 하는 틈과 금이니까요. 머뭇거렸던 일이라면 한 번에 건널 수 있는 길이 필요합니다만 틈과 금 앞에서는 야반도주라는 말을 할 뻔했습니다. 맞대어 보지 않아도 내게 일어날 일은 다 내가 갖고 있던 일들일 겁니다. 또 내게 일어났던 일들도 나를 떠나려 했던 일들일 겁니다. 나를 굴려서 나를 만들듯 신맛이 풋과일의 일이듯 떨어진 무화가 무화나무의 일이듯 셀 수 없는 머리카락으로 뭉쳐진 일은 나의 것입니다. 잠깐씩 따뜻해지기 위해 틈과 금을 하나씩 빼서 골칫거리들을 나와는 상관없는 일로 만드는 중입니다. 머리카락을 조금 잘라야겠습니다. 나는 혼자서도 금이 잘 가는 사람, 가벼워진 새들처럼 조금 홀가분해져야겠습니다.